లేకుండా వస్తే వెంటనే చూపించుకోండి. సో లేట్ చేయొద్దు. 2 డేస్ చూద్దాం, 3 డేస్ చూద్దాం అని చేయకుండా వెంటనే కూడా వైరల్ ఫీవర్ అయినా కూడా వెంటనే చూపించుకోండి. మీరు దగ్గరలో ఉన్న హాస్పిటల్స్కి వెళ్ళండి. వీలైతే బ్లడ్ టెస్ట్లు చేయించుకోండి. ఫీవర్స్, కోల్డ్, కాఫ్ అని నెగ్లెక్ట్ చేయొద్దు. అవి ఇప్పుడు చాలా ఎక్కువగా ఉన్నాయి. నేను కూడా అలా నాకు అంటే పిల్లలకే కాదు, నాకు ఫీవర్, నాకు కాఫ్ వచ్చింది. కాఫే కదా అని నేను చూస్తూ ఉన్నాను. కానీ చూసే 10 డేస్కి కూడా అసలు లిటరల్లీ చాలా హెవీ అయిపోయింది. తర్వాత నేను హాస్పిటల్కి వెళ్ళి బ్లడ్ టెస్ట్ అయి చేయించుకుంటే నాకు బ్లడ్లో ఇన్ఫెక్షన్ అని చెప్పి ఐవి అనేది ఒక 5 డేస్కి అయితే ఇచ్చారు. తర్వాత నుంచి నాకు వెంటనే గ్యాస్ట్రైటిస్ అని అవన్నీ ఇవన్నీ వస్తూనే ఉన్నాయి ప్రాబ్లమ్స్. అది నేను ముందే చూపించుకొని ఉంటే నాకు కొంచెం బాగుండేది అనిపించింది. సో ఇప్పుడు కూడా మా బాబుకి కాఫ్గా ఉండింది నిన్నటి నుంచే. అందుకని లేట్ చేయకుండా త్వరగా అయితే వచ్చేసాను.